ހަމީދު، ކާކުގެ ފޯނެއް ތި ބިޒީ ކުރަނީ އިރުއިރުކޮޅާ؟ މީ ހާދަ ވަރަކަށް އެބަ ގުޅޭ. އާ، ފާއިޒާ ދޮންތަ ގުޅަނީ. އެހެންވެ ބިޒީ މި ކޮށްލެވެނީ. އެ ދޮންތަ ވީމަ އަވަހަށް ނަގަން ވިއެއްނު. އޭ، މިހާރު ތީގަ ވާގޮތަކީ ފާއިޒް ދޮންތަޔާ ކުޑަކޮށް މައްސަލައެއް ޖެހިގެންނޭ މި އުޅެނީ. އެހެންވީމަ ދޮންތަޔަކާ މިހާރު އެއްވެސް ގުޅުމެއް ނޯންނާނެ. އޭ، ރަނގަޅު ކަމެއްތަ؟ އޭ، ހަމީދު ކިހިނެއް ދޮންތަޔާ ގުޅުމެއް ނެތޭ؟ އާ، ޝޭހު، މިހާރު ދެން މައްސަލައެއް ޖެހިގެން ވާހަކަ ނުދައްކާތާ ކިތަންމެ ދުވަހެއް. ތީ ވަރަށް ސަކަރާތް. އެ ކިހިނެއް ވީ؟ ކީއްވެގެން ހެއްޔޭ؟ ހަމީދު އިނގޭތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުކަން ކުރުމަށް އަންގަވާފަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުކަން ކުރުމުގެ އެއްވެސް ޝަރީކު ނުކުރުމަށް އަންގަވާފަ، މައިންބަފައިންނަށް ކިޔަމަންވުމަށް އަންގަވާފަ. ދެން ކީކޭތޯ ވަނީ؟ ރަޙިމްގެ ގުޅުން ޤާއިމު ކުރުމަށް ﷲ ވަޙީ ކުރައްވާފަ ވަނީ. ދެން ވީ ހަމީދު ތި ކިޔަނީ ދޮންތައަކާ ގުޅުމެއް ނެތޭ. ދެން ދޮންތަ ގުޅުމެއް ނުބާއްވަންޏާ. ދޮންތަ ގުޅުން ތީ ނުބުނެވޭނެ ހަމީދު. ބުނެގެން ވެސް ނުވާނެ. ހަމީދު ތީ ކޮއްކޮ އިސްނަގަން ވީނު. ހަމަ ދޮންތަ ކައިރި ގޮސް ބުނަން ވީނު ދޮންތާއޭ ވަރަށް ލޯބިވޭ. މަށަށް މާފު ކުރާށޭ. ހަމީދު އިނގޭތަ މި ގުޅުން، މި ރަޙިމްގެ ގުޅުން ދެމެހެއްޓީމަ ލިބޭ ފައިދާ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ރަޙިމްގެ ގުޅުން ދަމަހައްޓާ މީހަކު ސުވަރުގެ ވައްދަވޭ. ސުބްޙާނަﷲ. އެމީހެއްގެ މުދާ ތަނަވަސްކޮށްދެއްވޭ، އުމުރު ދިގުކުރޭ. މި ރަސޫލުގެ ޙަދީޘް ސާބިތު ކަންތައްތަކޭ މީ. ވީއިރު ހަމީދު އަދިވެސް ތިއުޅެނީ ދޮންތައާ ވާހަކަ ނުދައްކަން ވެގެން. ތީ ގޯހެއް. ހަމީދުވެސް ބޭނުން ދޯ އުފަލުގަ ދިރިއުޅެން. ތަނަވަސްކަން ލިބެން. އެހެންވީމަ ތަނަވަސްކަން ލިބެން ބޭނުންވޭ ރަޙިމްގެ ގުޅުން ދަމަހައްޓާށޭ. އެކަމް ހަމީދުގެ ދޮންތަ ފޯން ނަގާ ފޯން ނުނަގާ ތި އިންނަނީ. ކަމަކު ނުދާނެ. ޝޭހު ދެން މައްސަލަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރަސޫލާ އަދި އެހެން ޙަދީޘެއްގަ ބަޔާން ކުރަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އީމާންވެ ޤިޔާމަތްދުވަހަށް އީމާންވެއްޖެ މީހަކު ވަންޏާ އޭނަ ޖެހޭނެ ކީއްކުރަން؟ ރަޙިމްގެ ގުޅުން ދަމަހައްޓަން.